안녕하세요, 줄라입니다. 오늘은 278강 나는 술을 전혀 못해요 를 배워보도록 할게요. 나는 술을 못 마시는데 전혀 못 마신다고 강조할 때 하는 말이에요. 그럼 우선 나는 술을 못 마셔 라고 말해볼까요? 술 마시다, drink. drink는 마시다 라는 뜻도 있고요. drink 자체만으로 술을 마시다 라는 뜻이 있어요. 왠지 문장에서 술은 알코올이니까 문장에 알코올이라는 단어가 들어갈 것 같지만 drink 자체만으로도 술을 마시다 라는 동사가 될 수 있기 때문에 문장에 알코올은 들어가지 않아요. 나는 술을 마시다. I drink. 나는 술을 마실 수 있어. I can drink. 나는 술을 마실 수 없어. I can't drink. 나는 술을 마실 수 있어. I can drink. 나는 술을 마실 수 없어. I can't drink. 두 문장의 발음이 굉장히 비슷하죠? 비슷하다 못해 똑같이 들릴 수 있어요. 그럼 이 친구가 술을 마신다는 건지 못 마신다는 건지 나중에 내가 잘 못 알아들으면 어떡하지? 하고 걱정을 할 수 있는데요. 긍정일 때는 I can drink 하고 발음할 때 drink를 강조하게 되고요. 부정일 때에는 I can't drink 하고 can't를 강조하게 돼요. 이 부분은 영어를 오래 공부하다 보면 자연스럽게 익힐 수 있는 부분이기 때문에 크게 걱정하지 않으셔도 돼요. 그냥 나중에는 자연스럽게 다 잘 알아들을 수 있어요. 다음, 오늘은 술을 못 마신다고 했는데 어떻게 못 마셔요? 전혀 못 마신다고 강조할 거라 그랬죠? 전혀, at all. 나는 술을 전혀 못해요. I can't drink at all. 이렇게 뒤에 at all만 붙여주시면 돼요. 너무 간단하죠? not plus 동사 at all. 전혀 동사하지 못해. 이렇게 정리하면 되겠네요. 다른 예문들도 좀 볼게요. 나는 매운 음식을 전혀 먹지 못해요. 나는 먹을 수 없어. I can't have 매운 음식, spice food. 나는 매운 음식을 전혀 먹지 못해요. I can't have spicy food at all. 나는 이게 진짜 싫어. 좋아하다, like. 좋아하지 않아, don't like. 나는 좋아하지 않아요. I don't like. 나는 이게 좋지 않아. I don't like this. 나는 이게 진짜 싫어. I don't like this at all. 나는 그것이 전혀 즐겁지 않아. 즐겁다, enjoy. 즐겁지 않다, don't enjoy. 나는 즐겁지 않아요. I don't enjoy. 나는 그것이 전혀 즐겁지 않아요. I don't enjoy it at all. 나는 네가 전혀 필요하지 않아. 나는 필요하다, I need. 나는 필요하지 않아, I don't need. 나는 네가 필요하지 않아, I don't need you. 나는 네가 전혀 필요하지 않아, I don't need you at all. 오늘 줄라이의 왕초보 생활영어는 여기까지예요. 자주자주 반복해서 들어주시고요. 우리 다음 시간에 또 만나요.